ดอกนี้ สวยนะ ดอกสวยๆ ดอกสวยๆ สองดอก เห็ดเผิ้งสาดจ้ะพี่น้อง งามงาม คือจั่งดอกไม้นี่ มันใส่ดอกมันไง พูดนะ เนาะ เหมือนดอกไม้เลย สีแดงมันบ่ค่อยมีนะ เป็นแบบขาวๆ เห็ดช่วงนี้เห็ดแซ่บไปก่อน เห็ดแกงแซ่บ สวัสดีครับ อยู่กับตั้งกับกวนบ้านโนนไฟ และก็สวัสดีพ่อแม่ FC ทั้งในประเทศและต่างประเทศครับ วันนี้เป็นวันที่ 11 ธันวาคม 2500 ครับ นี่ก็มาก้าป่าหาเห็ดนะครับ สวัสดีครับ มาหาเก็บเห็ดนำต้นนำแม่กอนนะครับ มื้อนี้ก็มาพิกัดไหมป่า อำเภอหนองฮี จังหวัดร้อยเอ็ดเด้อครับพี่น้อง นี่ดอกแรกแฮงหมานเฮาครับ เห็ดข้าวไข่ครับ เห็ดไข่เขียว ดอกแข็งๆ เป็นดาวกระจายเลยพี่น้องครับ เราก็ย่างเข้าป่ามาหนึ่งครับพี่น้อง บ่ทันเข้าในปานใดอยู่ เห็ดผึ้งเก้าจีครับ ดอกกำลังงามเลยอ้าย ตูม เห็ดดินครับ พี่น้องมาเบิ่งเห็ดละโงกนี่แหละครับ อยู่ในข้าวไข่เมื่อกี้ เห็นใกล้ ๆ แต่ก่อนยังมาว่าแต่เห็ดข้าวไข่มา เป็นขาบ่สูงเนาะ เอาลอกออกได้ ออกเลย ได้บ่ล่ะอ้าย เห็ดผึ้งครับ โอ้ย บ่ได้เลย บ่ได้เลย ดีมากดอก เห็ดผึ้งอะไรเนี่ย เห็ดผึ้งตองคือกัน ผึ้งตอง แต่เป็นดอกน้อย ดอกแคะ เห็ดเผิ้งเด้อครับพี่น้อง เห็ดเผิ้งเขากีอยู่ในเพิ่น ดอกใหญ่เนาะ ดอกใหญ่ โอ้ กล้าม สวยงาม สวยงาม สวยครับ อันนี้เห็ดเผิ้งสาดบ่อ้าย มาเบิ่งกันนะ ไม่เคยเห็น ใช่ไหม แม่นอยู่ โอ้ เป็นบ่สีแดงเนาะ โอ้ สีขาว ไปอ้ายมาเบิ่ง คือยังดอกไม้นี่พี่น้อง แต่ก่อนเราอ่านเบิ่งบ่ออกเลย สีขาวๆ แต่ละป่ามันไม่เหมือนกัน เออ เห็ดข้าวไข่ขาวครับ โอ้ นี่ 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 โอ้ย เต็มเลย นั่น โอ้ย ปกไว้ ปกไว้ อันดอก ดอกนี้ สวยนะ ยังไงเนาะ ดอกนี้อ้าย เห็ดข้าวไข่ขาวครับ โอ้ แข็งอยู่เลย นะ นั่น เอ้ย ช่วย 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 มีแต่ย่างตำป่นดีแต่พี่น้อง เพิ่งเห็ด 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 เพิ่งใส่ โอ้ เห็ดเผิ้งสาดพี่น้อง เดี๋ยวไปเบิ่ง สองดอก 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 เดี๋ยวไปเบิ่งนำกันพี่น้อง ไปเบิ่งนำกัน เห็ดเผิ้งสาดจ้ะพี่น้อง งามงาม คือจั่งดอกไม้นี่ มันใส่ดอกมันไง พูดนะ เนาะ เหมือนดอกไม้เลย เหมือนดอกไม้ ไปเบิ่งอีกดอกหนึ่งครับ คือจั่งดอกทานตะวันนี่พี่น้อง บานสวยนี่นะ สีแดงมันบ่ค่อยมีนะ เป็นแบบขาวๆ เห็ดช่วงนี้เห็ดแซ่บไปก่อน เห็ดแกงแซ่บ เห็ดแกงแซ่บช่วงนี้ เพราะว่าเห็ดมันบ่ถืกน้ำฝนนะ มันก็สิดอกแข็งๆ งามๆ เพิ่งเก้าจีครับ เห็ดผึ้งตองครับ ได้บ่ล่ะอ้าย ไม่ โอ้ย บ่ได้ ไม่ได้ เห็ดละโงกเหลืองครับพี่น้องครับ ดอก เห็ดข้าวไข่ครับ ได้ใส่ละอ้าย ซีกหนึ่ง แข้งปก นี่ก็ละอ้าย เห็ดละโงกครับ ใส่ได้ไหม มันนิ่มๆ หน่อย ได้ปะ ล้างมือเบาๆ เกียงเอา ว่าถือกินครับพี่น้อง เห็ดข้าวไฟเขียวครับ โอ้ แกงปู เห็ดข้าวไฟขาวครับ เด็ดเลย องครักษ์หลายเลย เห็ดเล้าขาวครับ สวยๆ โอ้ สองดอก เห็ดผึ้งเก้าจีครับ สองดอกนะ สองดอก นี่ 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 แต่เห็นแต่ยุงบินไปบินมา บิน ยุงหลายแฮง เห็ดผึ้งชาดครับ ยุงเลย ยุง เห็ด ยุงหลายแฮง เห็ดข้าวไก่เขียวครับ ดอกสวยๆ สองดอก รสชาติครับ เป็นไง สวยงาม สวยอยู่ อะไรนะ ดอกบะอึ ข้าวไก่ครับ ไอ้ก้อนเหยียบคัก โอ้ เหยียบ เหยียบ เอ้ย เปรียบเทียบอยู่ ว่าอยู่มันคือไปเกิดอันติดดินคักติดดินเนี่ยเลย เกิดมาเป็นบาง เห็ดผึ้งชาดครับ ดอกสวยๆ เห็ดผึ้งชาดครับ อีกดอกหนึ่ง ดอกสวยตัวนี้ สวยงาม ออกเป็นหมู่เป็นหมู่เลยเนาะไอ้นะ แต่ได้มีบ่ได้มานำเดียว อันนี้ลาพอเห็ดไป กระเด็นกระดอนมาไอ้ นี่คือเกิดอยู่บนเทิงต้นไม้ได้ จังมันเกิดอยู่ ออกเป็นหมู่ดีหน่อยนะ อยู่มา ออกเป็นหมู่บักใหญ่เลยพี่น้อง หมู่ใหญ่ ผึ้งเก้าจีครับ โอ้ คล้ายๆกับเห็ดอันเผิ้งสาบนะ แต่มันสีดำ เป็นจังใดเนาะ ดอกนี้เนาะ เห็ดข้าวไก่ขาวครับ แข็งไว้ แข็งอยู่ คันยังแข็งอยู่ อันนี้ก็คันยังแข็งอยู่นะ เนี่ยก็ขาแหละเด้อเนี่ย เห็ดขา มีเห็ดผึ้งด้วย น่ะ นี่ ผึ้งเลย เห็ดผึ้งอันเก้าจี เก้าจี เห็ดข้าวไก่เขียวครับ เห็ดผึ้งครับ ดอกสวยๆ แนมเห็นเองเลยอ้าย ไม่รู้อยู่ๆ มันฝันเห็นด้วย นี่ดีกันนะ ฝันเห็นพร้อม ฝันนั่นติอ้าย นี่ก็ฝัน เรื่องแล้ว ฝันมาเห็น อ๋อ หัน ได้ยินแต่ว่าอยู่ๆ ก็ฝันเห็น ฝันเห็น ฝันมาเห็น หันเห็น เอ้ย ฟังยากเนาะ ภาษาบ้านเจ้า ขอเดินครับ ให้เบิ่งอันนี้อ้าย ข้าวไก่เขียว ได้บ่ล่ะ ได้อยู่ แข็งอยู่ โอ้ เห็ดพุงหมูอ้าย เห็ดพุงหมู เป็นจุ่ม เป็นจุ่ม เป็นจุ่มเลย เห็ดเผิ้งอันอิหยังก่อนล่ะ ชื่อภาษาทางการเอิ้นเห็ดเผิ้งด่างแหครับพี่น้อง แล้วทางบ้านเพิ่นก็เอิ้นว่าเห็ดเผิ้งพุงหมูครับ เห็ดพุงหมูนะพี่น้อง แต่ว่าป่าทางพี้ขามันสิยาวๆ เนาะ ยิ้มหน่อยสิ นี่ครับพี่น้องครับ ต้นครับ ไปก่อนครับ ออกป่ามาแล้วนะครับเนาะ เบิ่งเห็ดเฮาครับนี่ เกือบเต็ม เกือบเต็มกะตา ว่าสิหาให้มันเต็มตา มันกะบ่เต็มนะครับพี่น้อง มันเหลืออีกน้อยเดียวเนาะ ที่พี่น้องเห็นในกะตานี่ครับ ไปย่างมาตั้งแต่สามป่าแล้วล่ะครับ นี่ก็ได้ส่ำนี่แหละครับ กะพอกินพออยากอยู่นะครับเนาะ ก็ได้หลายเติบอยู่ดอก ถ้าเอาไปแกงก็คือสิเป็นหม้อใหญ่หนึ่ง กินบ่เบิดแน่นอน แกง สิเอาไปอัน อิหยังไง อ๋อ เอาไปอ๋อ ใส่ตู้เย็นไว้เนาะ ใส่เป็นถุงใส่ตู้เย็นไว้ถ้ากินช่วงหน้าแล้ง ช่วงบ่มีครับพี่น้องครับ ก็เอาไว้ส่ำนี้เด้อครับ ขอให้พ่อแม่พี่น้องครับ มีสุขภาพแข็งแรง ร่ำรวยเงินทองตลอดปีและตลอดไปครับ แล้วพาตนกลับไปก่อนคลิปหน้าครับ สวัสดีครับ สวัสดีครับ เช้านี้เป็นเช้าของวันที่เท่าใดครับอ้าย เท่าไหร่ 11 บ่ บอกต้นคลิปแล้วล่ะครับ ต้นลืมเนาะ เห็นบางเทื่อก็เห็นพ่อแม่พี่น้องเพิ่นว่า 11 ธันวาคม ฮะ 11 ธันวา วันอาทิตย์ 11 วันอาทิตย์ที่ 11 ธันวาคม พ.ศ. 2565 คลิปใหม่ล่าสุดประจำวันที่ 11 เด้อครับพี่น้องครับ ไปละครับ